అల్లూరు జిల్లా చింతూరు వద్ద సోకిలేరు వాగులో నిన్న ముగ్గురు విద్యార్థులు గల్లంతై మృతి చెందారు. స్టూడెంట్స్ వాగులో కొట్టుకుపోతున్న వీడియో వెలుగులోకొచ్చింది. బాపట్ల జిల్లా వేటపాలెంలో తీవ్ర విషాదం నెలకొంది. 10వ తరగతి విద్యార్థుల విహారయాత్ర తీవ్ర విషాదంగా మారడంతో స్టూడెంట్స్ తల్లిదండ్రులు కన్నీరు మున్నీరవుతున్నారు. ఇక ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా ప్రతినిధి వరప్రసాద్ ఫోన్ లైన్ ద్వారా అందిస్తారు. వరప్రసాద్, పిల్లలు కొట్టుకుపోతున్న వీడియో ఇంకొకటైతే రిలీజ్ అయినట్లుగా తెలుస్తుంది. ఏంటి అప్డేట్స్? దానికి నిన్న జరిగిన ఈ తీవ్ర విషాద ఘటనకు సంబంధించి చూస్తే కనుక ఈ గల్లంతి చనిపోయిన ముగ్గురు విద్యార్థులు జయశ్రీ, కమల, గీతాంజలి ఈ ముగ్గురు సంబంధించిన మృతదేహాలు వెంటనే లభ్యం కావడం జరిగింది. ప్రస్తుతం చింతూరు ఏరియా ఆసుపత్రిలో వీరు మృతదేహాలకు పోస్ట్ మార్టం నిర్వహించి బంధువులు, కుటుంబ సభ్యులకు అప్పగించేందుకు కూడా ఏర్పాట్లు చేస్తున్నారు. చూస్తే కనుక వీళ్ళకి ఏమీ తెలియని ప్రదేశం, ఎందుకంటే వీళ్ళు బాపట్ల జిల్లా నుంచి ఇక్కడ చేరుకోవడం జరిగింది. బాపట్ల జిల్లా నుంచి ఏదైతే వేటపాలెం నుంచి ఇక్కడికి రావడం జరిగింది. అది చింతూరు వ్యూ పాయింట్ తర్వాత నిన్న ఉదయం ముందుగా చింతూరు వ్యూ పాయింట్ చూసుకుని అక్కడి నుంచి సోకిలేరు వాగు వద్దకు వచ్చారు. అది ఈ ప్రదేశానికి పూర్తిగా కొత్తగా మొత్తం 21 మంది 10వ తరగతి విద్యార్థులు ఇక్కడ రావడం జరిగింది. అయితే ఇక్కడికి వచ్చిన తర్వాత పరిస్థితులపై పూర్తిగా అవగాహన లేని కారణంగా వాగులో దిగిన వెంటనే ఇందులో ముగ్గురు విద్యార్థులను కొట్టుకోవడం జరిగింది. తోటి విద్యార్థులు కూడా ఆ దృశ్యాన్ని చూసి షాక్ గురయ్యారు. ఏం చేయాలో తెలియక, రక్షించలేక ఏదైతే చేతులు తీసిన పరిస్థితి ఉంది. చూస్తే కదా ఈ ప్రవాహం ఎక్కువ ఉన్న నేపథ్యంలో ముగ్గురు విద్యార్థులు కూడా కొట్టుకుపోవడం జరిగింది. ఆ తర్వాత వీరి మృతదేహాలు కూడా లభ్యమయ్యాయి. ప్రస్తుతం ఈ వీడియో కూడా చాలా అందరినీ కలిసివేస్తున్న పరిస్థితి అయితే ఉంది. సరదాగా దసరా సెలవు నేపథ్యంలో సరదాగా విహారయాత్రకు వచ్చిన వీరు ఇలా ఇక్కడ వాగులో బలైపోతారని చెప్పి కూడా బలైపోయిన పరిస్థితి చూసి తల్లిదండ్రులు కూడా కన్నీరు మున్నీరుగా వెలిపిస్తారు. వీరి మృతదేహాలు మరి కొద్దిసేపట్లోనే స్వస్థలం ఏదైతే బాపట్ల జిల్లా వేటపాలెం కూడా పంపించేందుకు కూడా అధికారులు ఇక్కడ ఏర్పాట్లు చేస్తున్నారు. మరోసారి ఇలాంటి ఘటనలు జరగకుండా వాగుల వద్ద, అంటే ముఖ్యంగా ఏదైతే ప్రమాదం జరిగిందో సోకిలేరు వాగు అత్యంత ప్రమాదకరమైన వాగు. అక్కడ ఇప్పుడు బోర్డులు, హెచ్చరిక బోర్డు కూడా ఏర్పాట్లు చేస్తున్నారు. మిగిలిన విద్యార్థులు కావచ్చు, తల్లిదండ్రులంతా కూడా తీవ్ర విషాదంలో ఉన్నారు. దానికి రైట్ వరప్రసాద్, థ్యాంక్స్ ఫర్ ద అప్డేట్. పెట్టి